ఒక రచయిత ఉన్నాడు, ఒక కథ రాశాడు, ఒక పత్రికకు పంపించాడు. తానేమనుకుంటున్నాడు, ఇది చాలా బ్రహ్మాండమైన కథ, నన్ను మించిన రచయిత లేడనుకుంటాడు. బహుశా ఎడిటర్కు నచ్చకుండా ఎప్పుడైతే తిరిగి పంపించాడో, ఇది మేము ఎన్నుకోలేదండి, ఈ వచ్చే నెల దాంట్లో మేము దీన్ని అన్నీ సంవరించండి, లేదా ఈ కథలో ఈ మార్పులు చేయండి అంటే, ఆ స్వీయ ప్రతిష్ఠ ఏమవుతుందంటే తను వాస్తవికంగా ఆలోచించకుండా నేను రాసిన దాన్ని తను కాదంటాడా అన్న ఒక అహంతోటి, కోపంతో ఎన్నో రకాలైన తప్పులు చేసే అవకాశం ఉంటుంది. అయితే ఒక విషయంలో మనం పని సరిగా చేయలేకపోతే మన పై అధికారులే కావచ్చు, మన టీం మెంబర్సే కావచ్చు, ఒకవేళ వారు రియాలిటీ గురించి మనకు చెప్తే మనం వాస్తవికంగా ఆలోచించాలి. నిజమేనేమో, వీళ్ళు ఎందుకు చెప్తున్నారు, నేను ఈ విధంగా ఉండకపోతే బాగుంటుంది కదా అన్నట్టు ఉండాలి. అంతేగాని నేను ఏమేమి పెద్ద పెద్ద పనులు చేశాను, వీళ్ళ నాకు చెప్పేది అన్న అహం ఉందనుకోండి, అప్పుడు మనం అన్నీ తప్పుల మీద తప్పులు చేస్తుంటాం. అందు గురించి ఏమంటారంటే ఆత్మాన్వేషణ చేయాలి. నేను చేసేది ఇది అందరికీ ఉపయోగం ఉందా లేదా, నా ఒకడికే ఉపయోగం ఉందా? ఎందుకంటే ముఖ్యంగా ఈ యొక్క స్వీయ ప్రతిష్టలో ఏం చేస్తామంటే మనకు తెలిసిన వాళ్ళ గురించే మాట్లాడుతుంటాం. ఒక ఆఫీసే తీసుకోండి, తనకిష్టమైన వ్యక్తులకే తాను ఏదో పని చెప్తూ చేస్తూ వాళ్ళందరూ కూడా గాసిపింగ్ కొరకు మీరు గొప్పవారండి, మీరు ఇంద్రుడండి, మీరు చంద్రుడండి అంటుంటే ఆ సమయం వెళ్ళిపోయిందనుకో, ఆ టార్గెట్ అనేది అచీవ్ కాకపోతే మీరు ఎంత నష్టపోతారనేది ఒకటి ఆలోచించాలి. రియాలిటీగా చెప్పే వాళ్ళ గురించే మనం దగ్గర తీసుకోవాలి. ఎందుకంటే మనకుగా అనుకోవచ్చు, నేను చాలా అందమైన వాడిని, నేను ఇంత అందంగా ఉంటాను, అంత అందంగా ఉంటానని. ఎప్పుడైతే నేను అద్దంలో చూసుకున్నప్పుడు ఆ విధంగా లేనప్పుడు అద్దం బాగలేదని కాదు, నా మొహం బాగలేదన్నదే ఆలోచిస్తే దాన్ని మనము ఎలా పెంపొందించుకోవచ్చు అని చెప్పి ఆలోచించవచ్చు. క్రిత సంవత్సరం మనం అన్ని టార్గెట్స్ అచీవ్ చేసాం, మనం సక్సెస్ అయ్యాం, అది ఆ సంవత్సరం మనకే అనుకోవాలి. మళ్ళీ నెక్స్ట్ ఫైనాన్షియల్ ఇయర్ వచ్చినప్పుడు కొత్త టార్గెట్ గురించి మనం ఆలోచించాలి. అంతేగాని నేను పాతది చేశాను, 6 నెలలు నిద్రపోతాను, నాకేమి కాదు, నేను ఇమీడియట్గా చేయగలుగుతాను, నేను అలా చేస్తాను, ఇలా చేస్తానని రకరకాలుగా ఆలోచించారనుకోండి, అప్పుడు నష్టపోయేది మనమే. మనం రియాలిటీని మనం చూసుకోకపోతే ఎప్పటికైనా మనకి ఇబ్బంది ఉంటుంది. ఆ రియాలిటీని ఫేస్ చేయాలి. నిజంగా నేను చేసేది కరెక్టా రాంగా, ఇది కరెక్ట్ అయితేనే సరే, కరెక్ట్ కాకపోతే ఏం చేయాలి? ఆ రియాలిటీ అనేది ఎలా ఉంటుందో అంటే, పరీక్ష బ్రహ్మాండంగా రాసామని మనం అనుకుంటాం, కానీ అది దేనికి నువ్వు కరెక్ట్గా రాసావు, కరెక్ట్గా రాయలేదన్న తెలిస్తేనే కదా ఎగ్జామినర్ అతను నీకు మార్క్స్ వేస్తాడు. ఎగ్జామినర్ మార్క్స్ వేయలేకపోతే అప్పుడు నువ్వు ఒక్క మాట కూడా అనొద్దు, ఎగ్జామినర్కి అర్థం కాలేదని. నువ్వు రాయడము తప్పుగా రాసి ఎగ్జామినర్ని అనకూడదు. ఇది మనం చేయాలి. స్వీయ ప్రతిష్ట బయట ప్రపంచంలో జరిగే మార్పులకు ఎక్కువగా మనం ఎప్పుడేం చేస్తామంటే మనం ఎక్కువగా కలవరపడేటట్టుగా ఉంటుంది. ఎందుకంటే మనకు ఎక్స్టర్నల్ ఎన్విరాన్మెంట్ ఎప్పుడు చేంజ్ అవుతుంటుంది. ఇది డైనమిజం, స్టాటిక్గా ఉండదు. క్రితం ఏడాది ఎలా ఉందో ఈ ఏడాది ఎలా ఉంటుందా అంటే ఉండదు. క్రితం ఏడాది ఎండాకాలంలో టెంపరేచర్ ఎక్కువ ఉండొచ్చు, తక్కువ ఉండొచ్చు, కానీ ఈ ఏడాది అలాగే ఉంటుందని అనుకుంటే అది మన అవివేకం. అదే స్వీయ ప్రతిష్ట కూడా అలాంటిదే. నేను చేసేది బ్రహ్మాండంగా చేస్తాను, నన్ను మించిన వాళ్ళు లేరు, ఇలాంటి ఆలోచనలన్నీ వచ్చినప్పుడు ఏమవుతుందంటే మనం ఎక్కడో ఫెయిల్ అయ్యే అవకాశం ఉంటుంది. దానికి ఒకటే కారణం ఏంటంటే అహం. మనలోని ఈ అహాన్ని చంపేస్తే మనము దాన్ని అన్నిటికన్నా కూడా మనం గొప్పగా చేసే అవకాశం ఉంటుంది. అదే మనకు ఆ వాస్తవికత అనేది తెలుస్తుంది. అది తెలిసినప్పుడు మనం చేసే పనులు ఇంకా బ్రహ్మాండంగా చేసే అవకాశం ఉంటుంది. అది మనం నేర్చుకోవాల్సిందంతా కూడా. అలా కాకపోతే ఎప్పటికైనా మనము దాన్ని తగ్గిపోయే అవకాశం ఉంటుంది. పదవులు, హోదా ఇవన్నీ కూడా ఏదైనా కానీ మనం క్షణికంగానే పెట్టుకోవాలి. తామరాకు మీద నీటి బొట్టులాగా మన పైన ఏముందంటే దానికి ఎక్కువగా ప్రాముఖ్యత ఇవ్వకూడదు. అవును, నిన్న నేను సాధించాను, కానీ ఈరోజు మళ్ళీ నా జీవితం మళ్ళీ మొదలైంది, ఈరోజు సాధించాల్సిందే. అందు గురించే అంటారు కదా పెద్దలు, మా తాతలు నేతులు తాగారండి, ఇలాంటి ఏవో సామెతలు ఉంటాయి. అయితే మనం అలాంటి దాంట్లోకి పోకూడదు. వాళ్ళు తాగారేమో, నెయ్యితోటి తాగారేమో, కానీ ఇప్పుడున్న వాస్తవికత దీంట్లో నువ్వు నెయ్యి తాగే శక్తి ఉందా లేదా అదే ఆలోచించాలి. అంతేగాని నిన్నటిదే పెట్టుకోవాలి. స్వీయ ప్రతిష్ట మనకు తెలియకుండా మనం ఎక్కువగా పెంచుకున్నామనుకోండి, దానికి మనం దెబ్బతినిపోతాం. దాన్ని ఇంగ్లీష్లో ఏమంటారంటే లార్జర్ దెన్ లైఫ్ అంటారు కదా, అలా ఉండకూడదు. ఓ నాయకుడు అనేవాడు ఎలా ఉండాలంటే, మనం ఇంగ్లీష్లో కోట్ చెప్పుకుంటున్నాం కనుక చెప్పడానికి, ఇంప్రూవ్మెంట్ ఈజ్ ఇంపాసిబుల్ వితౌట్ ఏ చేంజ్ ఇన్ లీడర్షిప్ అంటాం. మనలో ఇంప్రూవ్మెంట్ రావాలంటే చేంజ్ అనేది తీసుకోవాలి. ఏదైతే మనం స్వీయ ప్రతిష్టను వదిలేసి రియాలిటీలో బ్రతకడం మొదలుపెట్టాలి. అప్పుడే చేంజ్ వస్తే మనకు సక్సెస్ ఉంటుంది. నాయకత్వంలో మార్పు లేకుండా అభివృద్ధి అసాధ్యం. ఓం నమో భగవతే వాసుదేవాయ.